저 진짜 소파 버릴 뻔했어요. 반려동물 키우는 집은 소파가 더러워지는 건 어쩔 수 없나 봐요. 강아지가 카페트에 오줌 쌌을 때 물티슈로 닦아도 냄새가 나고, 고양이 토사물은 얼룩이 그대로 베어버리면 정말 난감하죠. 카페트나 침대에서 커피 음료라도 흘리면 얼룩 정말 답이 없어요. 근데 이거 쓰고 나서는 완전 달라졌어요. 고온 스팀으로 물을 뿌리면서 바로 흡입하니까 얼룩도 냄새도 싹 사라지고 살균까지 됩니다. 이 가격에 이 성능이면 그냥 끝이죠. 이 제품은 공장에서 직접 유통하고 있어서 거품이 없이 가격도 저렴해요. 지금 할인 중이라서 진짜 가성비 미쳤습니다. 고민할 필요가 없어요. 이 고온 스팀 청소기는 반려동물 키우는 집에 무조건 필수템입니다.